హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, నేను ఇవాళ వీడియోలో ఆలు సమోసా ఇంట్లోనే చాలా ఈజీగా చేసుకునే విధంగా చేసి చూపిస్తున్నానండి. ఇది చాలా క్రిస్పీగా బాగుంటాయి. ఒకసారి ఈ విధంగా ట్రై చేసి చూడండి, మీకు తప్పకుండా నచ్చుతాయి. ఇలా ఈవినింగ్ స్నాక్లో చేసి పెట్టండి. ఇప్పుడు ఆలు సమోసా తయారీ విధానం చూద్దాం. ముందుగా ఒక గిన్నె తీసుకోవాలండి. ఇందులో 2 కప్పుల మైదా వేసుకోవాలి. ఇప్పుడు ఇందులో 1 టీ స్పూన్ వాము వేసుకోవాలి. ఇలా చేత్తో మనం కాస్త క్రష్ చేసి వేస్తే ఫ్లేవర్ అనేది బాగా తెలుస్తుంది. ఇప్పుడు ఇందులో మనము సాల్ట్ వేయాలి. ఇలా సాల్ట్ వేసిన తర్వాత ఇప్పుడు ఇందులో నూనె వేసుకోవాలండి. మీరు కాస్త గోరువెచ్చగా ఉన్న నూనె అయినా సరే వేయండి, చాలా క్రిస్పీగా వస్తాయి. నేనైతే మామూలు నూనెనే వేస్తున్నాను. ఇలా వేసి మనం బాగా ఇట్లా నూనె పిండి కలిసే విధంగా ఇలా బాగా చేత్తో కలుపుకోవాలండి. ఇలా మనం చేత్తో ముద్ద తీస్తే ముద్దలాగా రావాలి. ఇలా ముద్దలా రాకపోతే మీరు మరి కాస్త నూనె వేసి కలుపుకోండి. ఇప్పుడు మనం కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ పిండిని కలుపుకోవాలి. పిండి అనేది మనం చాలా టైట్గా కలుపుకోవాలి. 2 కప్పుల మైదాకు నేను 1/2 కప్పు వాటర్ యూజ్ చేస్తున్నాను. ఇలా పిండి అనేది బాగా ప్రెస్ చేసుకుంటూ మనము ఒత్తుకోవాలి. ఇలా టైట్గా తడుపుకున్న తర్వాత ఇప్పుడు దీని మీద మూత పెట్టి ఒక 20 నిమిషాలు రెస్ట్ ఇవ్వాలి మనము పిండికి. ఇప్పుడు స్టఫింగ్ కోసం చూద్దాం. ఇక్కడ నేను 3 పెద్ద సైజు ఆలుగడ్డలు తీసుకున్నానండి. ఇవి ఉడికించుకొని పక్కన ఉంచుకోవాలి. ఇవి మనం ఉడికించుకున్న వెంటనే వాటర్లో నుంచి తీసేయాలి, లేదంటే వాటర్ అంతా లాగేస్తాయి. ఇప్పుడు మనం వీటిని స్మాష్ చేసుకోవాలి. ఇలా మరీ మెత్తగా ఉడకపెట్టుకోవద్దండి ఆలూని. ఇలా స్మాష్ చేసి పెట్టుకున్న దీన్ని పక్కన ఉంచుకొని ఇప్పుడు మసాలా చూద్దామండి స్టఫింగ్లోకి. ఇప్పుడు 1 టీ స్పూన్ ధనియాల పొడి వేయాలి. అలాగే ఇప్పుడు 1 టీ స్పూన్ కారం వేయాలి. ఇప్పుడు ఇందులో ఒక 1/2 టీ స్పూన్ జీలకర్ర పొడి వేయాలండి. అలాగే 1 టీ స్పూన్ ఆమ్చూర్ పొడి అండి. ఆమ్చూర్ పొడి లేకపోతే స్కిప్ చేసేయండి. ఇప్పుడు ఇందులో రుచికి సరిపడా సాల్ట్ వేయాలి. 1 టీ స్పూన్ వేసుకోవాలి. ఇలా వేసుకుని ఒకసారి కలుపుకొని ఇది బాగా పక్కన ఉంచుకోవాలండి. అలాగే ఇప్పుడు తాలింపు వేసుకుందాం. మనము స్టవ్ మీద ఒక ప్యాన్ పెట్టి అందులో కొద్దిగా ఆయిల్ వేసుకోవాలి. ఆయిల్ అనేది మనకు ఎక్కువ పట్టదండి. ఇప్పుడు ఇందులో మనం జీలకర్ర వేయాలి. 1 టీ స్పూన్ అంత జీలకర్ర వేసుకోవాలి. ఇవి కాస్త వేగాక ఇప్పుడు ఇందులో పచ్చిమిర్చి వేసుకోవాలి. ఇలా సన్నగా కట్ చేసి వేసుకోవాలి. ఇందులో ఇప్పుడు ఇవి కాస్త ఫ్రై అయిన తర్వాత మనము అల్లం వెల్లుల్లి పేస్ట్ అండి ఇలా దంచుకొని వేసుకోవాలి. ఇవి కాస్త ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో మనము స్మాష్ చేసి పెట్టుకున్న ఆలూని ఇప్పుడు ఇందులో వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత మొత్తం ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు మనం ముందుగానే ప్రిపేర్ చేసి పెట్టుకున్న మసాలాను ఇప్పుడు ఇందులో వేసుకోవాలండి. ఇలా వేసుకున్న తర్వాత ఒక 2 నిమిషాల పాటు ఇలా వేయించుకోవాలండి. మరీ ఎక్కువ వేయించుకోని అవసరం లేదు మనము ఆలూని. ఇప్పుడు ఇందులో కొద్దిగా కొత్తిమీర వేసుకోవాలండి. ఇలా కొత్తిమీర వేసి 1 నిమిషం పాటు ఇలా ఉడికించుకొని ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకోవాలి. అంతేనండి. ఇది బాగా చల్లారాలి. చల్లారిన తర్వాత మనం స్టఫింగ్ చేసుకోవాలి. ఇది పక్కన ఉంచుకోవాలి. ఇప్పుడు మనం ముందుగానే ప్రిపేర్ చేసుకున్న పిండిని తీసుకొని మనం ఇది ఒకసారి బాగా కలుపుకోవాలండి. చూడండి, మనకు పిండిలో నుంచి కొంచెం మాయిశ్చర్ బయటకు వచ్చి ఇలా మనకు కాస్త మెత్తగా అవుతుంది. ఇప్పుడు ఇవి 2 భాగాలు చేసి ఇప్పుడు మనము అన్నీ ఒకే సైజు వచ్చేటట్టు ఇలా రోల్ చేసుకొని కట్ చేసుకోవాలి. ఒక చాక్తో మనం ఇప్పుడు అన్నీ ఒకే సైజు లాగా సమోసాలు వచ్చేటట్టు ఇలా కట్ చేసుకోవాలండి. మీరు కాస్త చిన్న సమోసాల కోసం కొంచెం చిన్న సైజు తీసుకోండి. నేనైతే పెద్ద సమోసాలు చేస్తున్నాను, అందుకని పెద్దగా కట్ చేస్తున్నాను. ఇలా చేసుకున్న వీటిని ఒకసారి ఇలా రోల్ చేసి మనము ఇప్పుడు ఇవి చపాతీలాగా మనం ఇప్పుడు ప్రిపేర్ చేసుకోవాలి. మనం ఈ సమోసా కోసం ఇట్లా పొడవుగా రోల్ చేసుకోవాలండి, రౌండ్గా చేసుకోకూడదు. ఈ సమోసా షీట్స్ మనకు కాస్త మందంగానే వస్తాయండి. ఇవి కాస్త మందంగా ఉంటేనే బాగుంటుంది, మరీ సన్నం చేయకండి.
మనం చపాతీ కన్నా కొద్దిగా సన్నం చేసుకోవాలి. అంతేనండి. మనం ఇప్పుడు వీటిని 2 భాగాలు చేసి కట్ చేసుకోవాలి. ఈ విధంగా చేసుకున్న తర్వాత ఇప్పుడు కట్ చేసుకోవాలి. ఇలా సగం కట్ చేసుకోవాలండి. ఇందులో మనకు 2 అవుతాయి సమోసాలు. ఇప్పుడు దీనికి వాటర్ అప్లై చేసుకోవాలండి. ఇలా అప్లై చేసిన తర్వాత మనము కోణాకారంలో పెట్టుకోవాలండి సమోసాని. ఇలా వీడియోలో చూపిస్తున్నట్టు ఈ విధంగా పెట్టుకోండి. మనకు స్టఫింగ్ విడిపోకుండా ఉండాలంటే అంచులు బాగా ఒత్తుకోవాలండి. ఇలా చేత్తో ప్రెస్ చేసుకోవాలి. ఇలా చేసుకొని కోణాకారంలో ఇప్పుడు ఇందులో మనం స్టఫింగ్ పెట్టుకోవాలి. ఇలా అంచులను బాగా ఒత్తుకోవాలి. ఇలా సమోసాలా ప్రిపేర్ చేసుకున్న తర్వాత ఇప్పుడు ఇందులో మనము స్టఫింగ్ పెట్టుకోవాలి. ఇలా మనం ఒక స్పూన్తో ఇట్లా ఒత్తుకొని ఒక 2 స్పూన్స్ వరకు పెట్టుకోవచ్చండి. కాస్త మనకు ఈ పైన లేయర్ అనేది కాస్త ఉండాలండి, మరి ఎక్కువ పెట్టుకోకండి. ఇలా వీడియోలో చూపిస్తున్నట్టు ఇలా ఫోల్డ్ చేసి ఇలా ప్రెస్ చేయాలండి. అంతే, మనకు సమోసా రెడీ అయిపోతుంది. ఇలా చేసుకున్న సమోసాను మనం స్టఫింగ్ విడిపోకుండా ఉండడానికి ఇలా అంచులను ఒకసారి బాగా నొక్కి ఒక ప్లేట్లోకి తీసేసుకోవడం. అంతేనండి, సమోసా మనకు రెడీ అయిపోయింది. ఇలా అన్నీ ఒక ప్లేట్లోకి పెట్టుకోవాలి. ఇప్పుడు ఇదే విధంగా మళ్ళీ ఇంకొక సమోసాను కూడా చేసి చూపిస్తున్నాను చూడండి. ఇలా మనం వాటర్ అప్లై చేసి అన్నీ ఇదే విధంగా చేసి పెట్టుకోండి. స్టఫింగ్ అనేది విడిపోకుండా ఉండడానికి ఇట్లా వాటర్ అప్లై చేయాలి. ఇలా కోణాకారంలో పెట్టుకోవాలండి. ఇలా మనకు అంచులు అనేది ఇంపార్టెంట్ అండి, లేదంటే మొత్తం ఆయిల్ అంతా లోపలికి వెళ్ళిపోతుంది ఫ్రై చేసేటప్పుడు. ఇదే విధంగా అన్నీ ఇలా ప్రిపేర్ చేసి పెట్టుకోవాలి. ఫోల్డ్ చేసి ఇలా మధ్యలో ఫోల్డ్ చేసి ఇలా మనం అంచులను ఇలా ప్రెస్ చేసుకోవాలి. సమోసా మనకు రెడీ అయిపోయింది. ఇదే విధంగా అన్నీ చేసి పెట్టుకోవాలి. ఇప్పుడు ఇలా చేసి పెట్టుకున్న వీటిని ఒక 10 నిమిషాల పాటు ఆరనివ్వాలండి, అప్పుడే ఫ్రై చేసుకోవద్దు. ఇవి ఆరిన తర్వాత మనం ఇప్పుడు ఫ్రై చేసుకోవాలండి, డీప్ ఫ్రై. ఇలా మనము ఆయిల్ అనేది మరీ ఎక్కువ ఉండకూడదండి. ఈ సమోసాలు మనం లో ఫ్లేమ్లోనే ఫ్రై చేసుకోవాలి, లేదంటే అప్పుడే కలర్ వచ్చేస్తాయి మనం హై ఫ్లేమ్లో పెట్టి కాల్చుకుంటే. ఇలా లో ఫ్లేమ్లో పెట్టుకోవడం వల్ల మనకు క్రిస్పీగా బాగా వస్తాయండి మనకు సమోసాలు. ఆయిల్ అనేది మరీ వేడిగా ఉన్నప్పుడు మనం సమోసాలు వేయొద్దండి, గోరువెచ్చగా ఉన్నప్పుడే వేసుకోవాలి. మీడియం సమానంగా ఉండాలండి. అలా ఉన్నప్పుడు సమోసాలు వేసి ఇలా ఫ్రై చేసుకోవాలి. ఇవి ఒకవైపు కాలాక ఇంకో వైపుకు ఇలా మంచి కలర్ వచ్చేంత వరకు మనం వీటిని ఫ్రై చేసుకోవాలండి. ఇవి మంచి కలర్లోకి వచ్చాక ఇప్పుడు ఒక ప్లేట్లోకి తీసుకోవాలి. అంతేనండి, సమోసాలు మనకు రెడీ అయిపోయాయి. ఆలు సమోసాను మనం ఇంట్లోనే ఎంతో ఈజీగా చేసేయచ్చండి. ఈసారి మీరు ఇలా ఇంట్లోనే చేసి పెట్టండి మీ ఫ్యామిలీ మెంబర్స్కు, చాలా బాగా నచ్చుతాయి. ఇవి చాలా అంటే చాలా టేస్టీగా కూడా ఉంటాయి ఫ్రెండ్స్. ఒకసారి ఈ విధంగా ట్రై చేయండి. అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేయండి, కామెంట్ చేయండి, అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.